혹시 아침에 일어나면 목에 끈적한 가래가 들러붙어 답답하신가요? 밤에는 기침 때문에 잠을 설치고 병원에서 받은 약도 잠시뿐이라면 이 영상을 끝까지 시청하셔야 합니다. 대부분의 사람이 만성적인 기침과 가래를 단순히 감기의 잔재나 노화 현상으로 치부해 버립니다. 하지만 이는 우리 몸이 보내는 마지막 경고 신호일 수 있습니다. 오늘 여러분이 무심코 반복하고 있는 아주 사소한 습관 3가지를 알려드릴 겁니다. 이 습관만 고쳐도 여러분의 기침과 가래는 놀라울 정도로 줄어들고 온몸의 기운이 되살아나는 것을 경험하게 될 것입니다. 사실 저도 한동안 기침과 가래 때문에 정말 고생했습니다. 동네 이비인후과도 다녀보고 유명한 한의원도 찾아가 봤지만 잠시뿐 다시 증상이 재발하더군요. 그럴 때마다 도대체 왜 이럴까 고민하며 제 몸과 생활 습관을 샅샅이 들여다봤습니다. 그렇게 직접 겪고 느끼고 해결해 본 경험과 지혜를 통해 찾아낸 진짜 해결책을 지금부터 공개합니다. 절대 놓치지 마세요. 영상 시청에 앞서 구독과 좋아요를 눌러주시면 더 많은 분들이 좋은 정보를 얻는 데 큰 도움이 됩니다. 자, 그렇다면 가장 먼저 우리가 너무나 당연하게 여기는 아주 사소한 습관 하나부터 짚어볼까요? 바로 마시는 것입니다. 제가 사는 동네에 여름철만 되면 냉장고에 얼음물과 콜라를 가득 채워두고 사시는 할아버지가 계셨어요. 더울 때마다 시원하게 마셔야 한다면서 말이죠. 그러다 어느 해부터 시원한 물을 마시면 기침이 더 심해지고 목이 잠기는 것 같다며 제게 고민을 털어놓으시더군요. 그 할아버지께 제가 딱 한마디를 해드렸습니다. 차가운 걸 억지로 밀어 넣지 말라고 몸이 거부하는 겁니다. 우리 기관지 점막은 따뜻하고 촉촉한 환경을 좋아합니다. 그런데 차가운 음료가 갑자기 들어오면 점막은 깜짝 놀라 혈관을 좁혀 버리죠. 마치 차가운 바람을 맞은 듯 몸이 움츠러드는 것처럼요. 그러면 혈액순환이 막히면서 점막에 염증이 생기기 쉬워지고 끈적한 가래가 딱딱하게 굳어버립니다. 해결책은 아주 간단합니다. 이젠 차가운 물을 벌컥벌컥 마시는 대신 따뜻한 물 한 잔을 손에 쥐고 마시는 습관을 들이세요. 따뜻한 물은 굳어있던 기관지를 부드럽게 풀어주고 딱딱해졌던 가래를 묽게 만들어 몸 밖으로 쉽게 배출될 수 있게 돕습니다. 마치 겨울철에 꽁꽁 언 창문에 따뜻한 물을 부으면 서리가 녹는 것과 같은 이치입니다. 이 작은 습관 하나가 여러분의 목을 편안하게 만들어 줄 겁니다. 두 번째로, 우리 몸의 숨통을 스스로 조이는 잘못된 자세에 대해 이야기해 볼까 합니다. 한 번은 제가 오랜만에 만난 친구가 부쩍 키가 작아져서 깜짝 놀란 적이 있습니다. 알고 보니 늘 등이 구부정하고 어깨가 앞으로 말려 있어서 그런 거였죠. 그 친구는 숨 쉬는 게 답답하고 잦은 기침에 시달린다고 하소연했어요. 몸을 구부리는 습관 때문에 폐가 온전히 펴지지 못해 산소가 부족해졌고 몸에 노폐물이 쌓여 기침이라는 신호를 보내고 있었던 겁니다. 우리 몸은 아주 정직해서 우리가 어떻게 자세를 취하느냐에 따라 숨 쉬는 공간이 달라집니다. 여러분도 지금 당장 해보세요. 먼저 편안하게 등을 구부리고 숨을 쉬어보고 그 다음 등을 곱게 펴고 어깨를 뒤로 활짝 열어보세요. 훨씬 더 깊고 편안하게 숨이 쉬어지지 않나요? 이제 제가 매일 하는 벽 스트레칭을 알려드릴게요.
벽에 등을 대고 서서 머리, 등, 엉덩이, 뒤꿈치를 모두 벽에 붙여보세요. 팔을 양옆으로 활짝 벌려 어깨가 벽에 닿도록 노력하고요. 이 자세를 1분씩만 유지해도 구부정했던 몸이 펴지고 폐가 숨 쉴 공간이 넓어지는 것을 느낄 수 있을 겁니다. 혹시 주변에 만성 기침과 가래로 고생하는 가족이나 친구가 있다면 이 영상을 함께 보며 이 스트레칭을 알려주세요. 건강한 삶은 혼자보다는 함께 만들어가는 것이 훨씬 행복합니다. 세 번째로 우리 몸의 비밀 통로를 방치하는 습관입니다. 우리 몸은 참 신기해서 중요한 기운이 통하는 길들이 있습니다. 바로 혈자리라는 곳인데요. 기침과 가래가 심한 분들은 이 통로가 막혀서 몸속 노폐물이 정체되어 있는 경우가 많습니다. 이제 제가 매일 잠들기 전 1분씩 하는 마사지를 알려드릴게요. 첫 번째, 천돌혈입니다. 양쪽 쇄골이 만나는 정중앙 움푹 들어간 곳입니다. 이곳은 기침이 날 때 꾹 누르면 신기하게도 기침이 진정되는 것을 느낄 수 있어요. 이곳을 엄지손가락으로 지그시 누르며 부드럽게 원을 그려보세요. 두 번째는 단중혈입니다. 가슴 정중앙에 위치하죠. 이곳을 눌러보면 묵직하게 아픈 분들이 있을 겁니다. 꾹꾹 눌러주면 뭉친 기관지, 근육이 풀리면서 가래 배출에 큰 도움이 됩니다. 마지막은 공채혈입니다. 손목과 팔꿈치 사이에서 엄지손가락 쪽으로 4분의 1 지점을 꾹 누르세요. 마른 기침에 아주 효과가 좋답니다. 이 세 혈자리를 자기 전 습관처럼 꾹꾹 눌러주기만 해도 밤새도록 편안하게 숨을 쉬고 숙면을 취할 수 있습니다. 자, 이제 이 모든 좋은 습관을 더 효과적으로 만드는 음식 이야기를 해볼게요. 약이 아닌 우리 주변에서 쉽게 구할 수 있는 보약 같은 음식들입니다. 먼저 꿀배숙입니다. 꿀배숙이란 배의 속을 판에 꿀과 함께 넣고 푹 쪄서 만드는 우리나라 전통 음료입니다. 저는 아침마다 따뜻하게 끓여서 한 잔씩 마시곤 하는데요. 배는 몸에 열을 식혀주고 기관지를 촉촉하게 하며 꿀은 천연 진정제 역할을 합니다. 만드는 법도 아주 간단합니다. 배의 뚜껑을 잘라 속을 파내고 그 안에 꿀과 으깬 도라지를 조금 넣습니다. 뚜껑을 다시 덮어 찜기에 넣고 푹 찌기만 하면 완성입니다. 이렇게 만든 꿀배숙을 따뜻하게 마시면 목이 부드러워지고 기침도 잦아드는 걸 느끼실 겁니다. 또 하나, 무도 좋습니다. 특히 무즙은 가래를 묽게 해주는 효능이 탁월합니다. 그리고 생강은 몸을 따뜻하게 해서 혈액순환을 돕고 면역력을 높여주죠. 따뜻한 생강차에 꿀을 조금 타서 마시는 것도 좋은 방법입니다. 하지만 주의할 점도 있습니다. 아무리 좋은 음식이라도 모든 사람에게 맞는 건 아니거든요. 당뇨가 있는 분은 꿀이나 배의 양을 조절해야 하고 위장이 약하신 분들은 생강이나 도라지같이 약간 매운 성분이 있는 음식은 소량만 섭취하는 것이 좋습니다. 마지막으로 우리 몸을 위한 아주 중요한 습관 한 가지 더. 바로 환경입니다. 특히 겨울철에는 가습기를 틀어 실내 습도를 4060%로 유지하는 게 아주 중요합니다. 건조한 공기는 기관지를 마르게 해서 가래를 딱딱하게 만드니까요. 그리고 마음의 평화도 중요합니다. 스트레스가 심하면 몸이 긴장하고 면역력이 떨어져 기침이 더 심해질 수 있습니다. 여러분,
기침과 가래는 노화의 자연스러운 현상이 아니라 우리 몸이 평소 습관에 대해 보내는 작은 신호입니다. 오늘 제가 알려드린 습관들을 꾸준히 실천하면 여러분의 호흡은 훨씬 더 편안해지고 매일매일 활력 넘치는 삶을 되찾을 수 있을 겁니다. 오늘 영상이 도움이 되셨다면 구독과 좋아요, 알림 설정 부탁드립니다. 여러분의 작은 응원이 더 좋은 콘텐츠를 만드는 큰 힘이 됩니다. 다음 영상에서 만나요. 저희 디지털 사랑방은 언제나 여러분의 건강과 행복을 응원합니다. 다음번에도 따뜻하고 유익한 이야기로 다시 찾아올게요. 감사합니다.